度伫初二发生3台火车烧弄的事故，已经有288个人死亡，超过1000个人受伤，是印度这20外冬来上严重的火车事故。那像就是铁路的灯号故障所引起的。印度的总理莫迪嘛赶去现场，甲病院来探访，强调会对救责任严厉来听罚。列车烧弄的现场，车厢当做几60节，看起来真惊人。印度奥里萨邦初二暗时发生3台火车烧弄的事故，经过1天2暝的透明搜索救援，已经累计超过280人死亡，伤患超过1000人。罹难者的遗体，互暂时送去附近的学校坑，互赶去现场的家属烧尽了后，才送去殡仪馆。यहाँ से तो अभी फिलहाल सुबह से कल रात बजे से लेके आज सुबह तक पकड़ लीजिए 100-150 के ऊपर से गई है बॉडी अभी भी चल रहा है काउंटिंग。这个事故是过去20外冬来印度上严重的火车事故，初步调查显示，疑似是后期故障，也是发送错误的信息造成的。印度总理嘛，伫初3暗时，坐直升机去事故现场视察了后，才赶去病院看病人，嘛承诺会对救责任听罚起诉的人。हर प्रकार की जांच के निर्देश दिए गए हैं और जो भी दोषी पाया जाएगा उसको सख्त से सख्त सजा हो उसे बख्शा नहीं जाएगा। 因为事发现场暂时搁咧搜救，谷歌死亡的人数会继续增加。当局嘛替死伤的乘客提出赔赔，谷歌会赔偿罹难者100万的印度卢比，差不多是台票37万2000块。伫重伤甲轻伤的人分别会得到20万的卢比甲5万卢比的赔偿。印度铁路公司表示，每一天有超过1300万人次利用铁轨路运输通勤，严格基础设施老化，互铁轨路的安全受到渐大的考验。伫2001年，就有超过16000人因为铁轨路事故死亡。虽然当局打咧话铁轨路，不过铁轨路的公安问题有关真歹，马上解决。我是新闻台是董平业。